این اے نیوز اردو خبر نامہ کے ناظرین کو عبداللہ صدیقی کا سلام۔ خبروں کی تفصیلات سے پہلے دیکھتے ہیں ایک نظر آج کی ہیڈ لائنز پر۔ عوام کی بہتر خدمات کے لیے ٹیلی میڈیسن کا سینٹر کا افتتاح، طبی خدمات کو اور آسان بنا دیا گیا، ریاستی وزیر وی سنیواز گوڑ کا خطاب۔ محبوب نگر مستقر کے ریڈ زون علاقے میں ڈرون کیمرے کے ذریعے ڈس انفیکشن، ریاستی وزیر، ضلع کلکٹر اور ضلع ایس پی کی شرکت۔ جوگلمبا گدوال ضلع کو کرونا سے پاک ضلع بنایا جائے گا، ضلع انچارج ایس پی اپوروا راؤ کی اپیل۔ اور کرونا کے خاتمے کے لیے حکومت کا ہر ممکن ساتھ، تلگو دیشم پارٹی کی جانب سے ضلع کلکٹر کو عطیہ۔ اب آئیے دیکھتے ہیں ان خبروں کی تفصیلات۔ محبوب نگر مستقر کے بی کے ریڈی کالونی اور مرلو علاقوں میں ڈرون کیمروں کے ذریعے کیے جا رہے ڈس انفیکشن کا ریاستی وزیر آبکاری وی سنیواز گوڑ نے بذات خود معائنہ و جائزہ لیا۔ انہوں نے بی کے ریڈی کالونی میں ڈرون کیمرے کے ذریعے ریڈ زون گلی کوچوں کا جائزہ لینے کے بعد ڈس انفیکشن کی ہدایت دی۔ بعد ازاں ذاتی نگرانی میں ریڈ زون کی گلیوں میں ڈس انفیکشن بھی کروایا اور ورکرز کو خصوصی ہدایات دیتے ہوئے کہا کہ بیریکیڈز کے اندر جانے سے منع کر دیا، بیریکیڈز کے باہر سے ہی پوری طرح کام کرنے کی ہدایت دی۔ ریاستی وزیر کے ہمراہ محبوب نگر ضلع کلکٹر ایس وینکٹ راؤ، ضلع میڈیکل عہدیدار اور دیگر سرکاری افسران بھی موجود تھے۔ ఐదు నిమిషాలు జీ, 7 నిమిషాలు చెప్పేసి ఉంటే 6 నిమిషాలు జీ, ఓకే సార్, 1 మినిట్ ఎక్స్ట్రా పెట్టుకో, దింపించుకో, దింపించుకొని మీ ఇద్దరు ఉండాలి, కలిసి ఉండాలి, మీరు ఫైర్ అర్థమైంది కదా, మీరు లోపలికి పోవద్దు, మీరు బ్యారికేడ్ నుంచే ప్రెజర్ కొట్టేసేయండి, బ్యారికేడ్ నుంచి ప్రెజర్ కొట్టేసి۔ محبوب نگر مستقر کی عوام کے خاطر ہی محبوب نگر ضلع کلکٹریٹ میں ٹیلی میڈیسن سینٹر کا قیام عمل میں لانے کی وضاحت ریاستی وزیر ڈاکٹر وی سنیواز گوڑ نے کی ہے۔ آج اتوار کے روز محبوب نگر ضلع کلکٹریٹ میں ٹیلی میڈیسن سینٹر کا افتتاح انہوں نے انجام دیا۔ بعض صاحب نے خطاب میں کہا کہ محبوب نگر مستقر کی عوام مرض یا بیماری لائق ہو تو ٹیلی میڈیسن سینٹر کے نمبر 08542226670 08542226670 پر ساری تفصیلات دے دیں۔ ڈاکٹرز کی خدمات اور ادویات کی فراہمی بھی ممکن ہوگی۔ انہوں نے مزید کہا کہ 24 پرائمری ہیلتھ سینٹرز، 26 ڈاکٹرز، 43 پرائیویٹ ڈاکٹرز اور 210 اے این ایم ایس کو جوڑ کر یہ ٹیلی میڈیسن قائم کیا گیا ہے اور یہ ٹیلی میڈیسن صبح 8 تا رات 11 بجے تک 2 شفٹوں میں کام کرے گا۔ ضلع ایس پی رمن راجیشوری نے کہا کہ لاک ڈاؤن میں ٹیلی میڈیسن خدمات کی بہت ہی اہم تفصیلات ہوں گی اور انہوں نے، ڈاکٹر سامل نے اس موقع پر پولیس کی بہبود کے لیے 1 لاکھ روپے کا چیک بھی عطیہ دیا۔ انڈین میڈیکل ایسوسی ایشن ضلع صدر ڈاکٹر رام موہن نے کہا کہ ضلع کے خانگی ڈاکٹرز اپنی مفت خدمات بھی ٹیلی میڈیسن کے لیے فراہم کریں گے۔ జిల్లాలో టెలిమెడిసిన్ కార్యక్రమం అంటే అన్ని చాలా వరకు కూడా చాలా దగ్గర కూడా టెలిమెడిసిన్ అనేది చేస్తున్నారు కానీ దానికి ఇది భిన్నంగా ఉంటుంది। మహబూబ్నగర్లో మా కలెక్టర్ గారు, ఎస్పీ గారు, మా డాక్టర్ సైఎంఏ ఆధ్వర్యంలో చేసినటువంటి ఈ టెలిమెడిసిన్ కార్యక్రమం ఎవరైనా జిల్లాలో ఏ గ్రామం నుంచి అయినా ఈ టెలిమెడిసిన్ ఫోన్ నెంబర్ మేము పబ్లిసిటీ చేసాం। ఆ ఫోన్ నెంబర్కు ఫోన్ చేసి ఉదాహరణకు ఎవరైనా ఒక ఎక్స్ ఫోన్ చేసి
ఫోన్ చేయగానే రిసీవ్ చేసుకొని అడ్రస్ అడుగుతారు, ఊరు పేరు అడుగుతారు, ఫోన్ నెంబర్ అడుగుతారు. ఏమవుతుందమ్మా అనగానే నా కడుపు నొప్పి లేస్తుంది అని అన్నాను. ఇమీడియట్గా పక్కల ఫార్మసిస్ట్ ఉంటారు, మా పక్కల ఏఎన్ఎంఆర్ జనరల్ నర్స్ వాళ్ళు ఉంటారు, మెడికల్ టీం ఉంటారు, వాళ్ళకి ఫోన్ అవుతారు, వాళ్ళు ఇన్ఫర్మేషన్ అడుగుతారు కడుపు వస్తుంది ఎక్కడ వస్తుంది కుడివైప ఎడమవైప ఏం తిన్నావు రాత్రి ఏం తిన్నావు అని కొంత సమాచారం అడుగుతారు. అడిగి ఇమీడియట్గా కన్సల్ట్ డాక్టర్కు ఆమె ఫోన్లోనే డైరెక్ట్గా ఫోన్ కనెక్ట్ చేస్తారు. మా దగ్గర దాదాపు 45 మంది డాక్టర్స్ అందరు కూడా సూపర్ స్పెషాలిటీ స్పెషాలిటీ డాక్టర్స్ అందరు కూడా ఫోన్ నెంబర్స్ ఫ్రీగా సర్వీస్ చేస్తామని వచ్చింది. ప్రైవేట్ నర్సింగ్ హోమ్స్ అన్నీ కూడా ఇమీడియట్గా ఆ డాక్టర్కు కనెక్ట్ చేయగానే ఆ డాక్టర్ ఫోన్లో ఆమెను అడుగుతారు, అడిగి ఇమీడియట్గా ఫార్మసిస్ట్కి ఇస్తారు. మళ్ళా ఫార్మసిస్ట్కు ఆ డాక్టరు ప్రిస్క్రిప్షన్ ఏమేమి అనేది ఎట్ట వాడాలని చెప్తారు, చెప్పి ఫోన్ కట్ అయ్యేది. ఆ ఫార్మసిస్ట్ నుంచి వాళ్ళ ఇంటికి డోర్ డెలివరీ మెడిసిన్స్ వెళ్తాయి. ఇన్ కేస్ చాలా సీరియస్ ఉంటుంది ఆపరేషన్ చేయాల్సిన పరిస్థితి ఉంటుంది అనుకోండి, డాక్టర్కి అనుమానం వస్తుంది, ఇమీడియట్గా మీరు ఇంట్లో ఉండండి అని చెప్తే 1 అవర్ 1½ అవర్ లోపల ఇంత వీలైతే తొందరగా దగ్గర ఉంటే ఇంకా 15 నిమిషాల్లో కూడా ఇమీడియట్గా మా అంబులెన్స్ వెళ్తుంది. 4 అంబులెన్స్ రెడీగా ఉంటాయి ఇక్కడ, ఇమీడియట్గా అంబులెన్స్ వెళ్ళి అంబులెన్స్ తీసుకొని వచ్చి సంబంధించి ట్రీట్మెంట్ ఇచ్చి ఆపరేషన్ అంటే సర్జరీ అంటే సర్జరీ లేకపోతే మెడిసిన్తో అయితే మెడిసిన్తో అవసరం అనుకుంటే 2 రోజులు ఉంచుకొని హాస్పిటల్ డిశ్చార్జ్ చేసి మళ్ళా ఇంటి దగ్గర వదిలిపెట్టి వస్తారు. తెలంగాణ వజీరాల కేసీఆర్ సే సహాఫియోం కి మాలి ఇమ్దాద్ కర్నే కి అపీల్ అల్హాజ్ మొహమ్మద్ అబ్దుల్ రఫీద్ కి ఆర్గనైజింగ్ సెక్రటరీ TUWJ اور محسن پاشا قادری نے کی ہے. آج محبوب نگر مستقر پر عبد الرفیدہ کی جرنلسٹ نے اپنے بیان میں کہا کہ لاک ڈاؤن میں بھی اپنی متواتر خدمات انجام دینے والے صحافیوں کو فی کس 25,000 روپے مالی امداد دی جائے کیونکہ صحافی بلا اجرت اپنی خدمات انجام دیتے ہیں. انہوں نے مزید کہا کہ وزیر اعلیٰ کے سی آر صحافیوں کی خدمت سے بخوبی واقف ہیں, لہذا وزیر اعلیٰ وزیر خزانہ ہریش راؤ ریاستی وزیر و کارگزار صدر کے ٹی آر سے اپیل کی جاتی ہے کہ وہ صحافیوں کی بھی مالی امداد کریں. بسم اللہ الرحمن الرحیم. میں محمد زکی آرگنائزنگ سیکرٹری اردو جرنلسٹ تلنگانہ اردو جرنلسٹ یونین اسٹیٹ میں آری جناب کے سی آر صاحب سے ایک اپیل کرتا ہوں اور ان کو مبارکباد دیتا ہوں کہ کرونا وائرس کے وبا کا جو کنٹرول کیا ہے بہت قابل ستائش ہے, ہندوستان کی تاریخ میں سنہری حروفوں میں لکھا جائے گا. کے سی آر صاحب جو ہر ضلع میں ہر ایم ایل اے ہر منسٹر کو انچارج بنایا گیا ہے وہاں پر بہت ہی اچھا کام ہو رہا ہے, اور محبوب نگر میں بھی یہاں پر بہت اچھے اقدامات ہو رہے ہیں. جناب سری نواس گوڑ صاحب اور ضلع کلکٹر ایس پی صاحب کمشنر بلدیا سب مل کر اچھا یہاں پر ہر وارڈ میں اچھا کام ہو رہا ہے. اور میں کے سی آر صاحب سے گزارش کرتا ہوں کہ آپ نے جو غریب غربا کو چاول اور دوسرے اشیاء دے رہے ہیں بہت اچھا کام کر رہے ہیں, اور جلد سے جلد ان کے خرچوں کو بھی جو آپ نے اعلان کیا ہے 500 روپے ہر فرد کو, وہ بھی جلد سے جلد بھیج دیں تو بہت اچھی چیز رہیں گی. اور دوسری بات یہ ہے کہ یہاں پر جرنلسٹوں کا جو اسٹیٹ میں ہے جو جرنلسٹ بھی بہت غریب ہوتے ہیں, جو بات تو ہنریم کام کر رہے ہیں ان کا بھی آپ خیال کریں تو بہت اچھی چیز ہے. تمل ناڈو میں بھی چیف منسٹر نے اعلان کیا ہے اور وہاں پر بھی جرنلسٹوں کو دیا جا رہا ہے, یہاں پر بھی ہر جرنلسٹ کو جو غریب غربا ہیں ان کو اگر 25,000 دیں تو بہت ہی ان کے خاندان کی دعائیں آپ کی ہو آپ کو رہیں گی. آپ تیسری مرتبہ بھی آپ وزیر اعلیٰ رہیں گے یہاں کے اسٹیٹ کے, کیونکہ تلنگانہ موومنٹ میں جرنلسٹوں نے بھی کام کیا ہے آپ کے ساتھ. آپ جرنلسٹوں کا خیال رکھیے, اور خاص کر وہ چھوٹے اخبارات اور اردو اخبارات کے لوگ بھی بہت پریشان ہیں کیونکہ وہ ہناریم کام کرتے ہیں, اور رمضان شریف بھی آ رہا ہے, وہ آپ اس کا خیال رکھیے اور رمضان شریف میں اچھے انتظامات کیجئے تاکہ یہ جو لاک ڈاؤن ہے 30 تاریخ تک ہے, 25 سے رمضان شروع ہونے والا ہے, انشاءاللہ تعالی آئندہ لاک ڈاؤن ختم ہو جائیں گا اور وبا بھی ختم ہو جائیں گی. آپ لوگوں سے میں گزارش کرتا ہوں کے سی آر صاحب آپ جرنلسٹوں کی مدد کریں تو بہت بڑی بات ہے, اور اس موقع پر میں کے ٹی آر صاحب اور ہریش راؤ صاحب سے بھی گزارش کرتا ہوں, ان کو بھی مبارکباد دیتا ہوں, ساتھی سنواس گوڑ صاحب کو بھی کہ وہ اس اقدام کو جلد سے جلد روبے عمل لائیں, تو میں آپ کا بہت بہت شکریہ ادا کرتا ہوں. خدا حافظ.
جڑچلہ تا محبوب نگر کی شاہراہ کے تعمیری و توسیع امور جاری ہیں۔ آج ریاستی وزیر ویس نواز گوڑ نے سڑک توسیع امور کا تفصیلی جائزہ لیا۔ تعمیر میں معیار برقرار رکھنے، کام کو کامیاب طریقے سے جلد مکمل کرنے کی ہدایات بھی دی۔ سڑک توسیع تعمیر سے ہو رہی تکالیف کے پیش نظر وہاں پر موجود عہدیداروں اور کنٹریکٹر سے انہوں نے تفصیلی بات چیت بھی کی۔ کہیں جائیے گا نہیں، دیکھتے رہیے این اے نیوز۔ لوٹتے ہیں ایک چھوٹے سے بریک کے بعد۔ وقفے کے بعد پھر سے آپ کا خیر مقدم ہے۔ لاک ڈاؤن کے سبب غربا مزدوروں کو تکلیف ہو رہی ہوگی، لیکن جان سے بڑھ کر کوئی چیز نہ ہونے کی وضاحت ریاستی وزیر ویس نواز گوڑ نے کی۔ انہوں نے آج محبوب نگر مستقر کے گایتری فنکشن ہال میں غربا، مساکین، یومیہ اجرت اور دیگر مزدوروں میں اشیاء ضروریہ کی مفت تقسیم انجام دی۔ بعد ازاں انہوں نے کہا کہ دراصل ملک متعدی مرض کرونا سے سب کو بچانا حکومت کا مقصد ہے، لہذا لاک ڈاؤن میں توسیع کی گئی ہے اور اس میں مزید سختی بڑھتی جا رہی ہے۔ ہر ضرورت مند کے لیے مدد کے لیے حکومت ہر ممکن مدد کرنے تیار ہونے اور اس میں ہر غریب کا خیال رکھا جائے گا۔ వ్యాధి వచ్చిన సంగతి కూడా ఎవరు తెలియదు, గుర్తుపట్టడానికి రాదు, మనిషిని చూసి నాకు ఉందా లేదని చెప్పడానికి కూడా లేదు, మామూలు వ్యక్తిలాగానే ఉంటాడు. కనుక ఉత్తమమైందంటే ఎవరేం కూడా దూరం పాటించి
ఎవరికొని కలుసుకోకుండా ఎవరి ఇళ్ళలో వాళ్ళు ఉండడం ఉత్తమం, అది సేఫ్. కూరగాయల షాప్కి వచ్చినా, బయట ఇంకే దుకాణంకి వచ్చినా కూడా కొనుక్కోవాలి, దూరంతో నిలబడాలి, వెళ్ళాలి. ఇంటికి వెళ్ళేటప్పుడు కూడా మళ్ళీ సబ్బుతో చేతులు కడుక్కొని చేయాలి. బయటికి వెళ్ళినప్పుడు ఖచ్చితంగా ఈ మాస్క్ ఉండాల. మాస్క్ లేకపోతే బట్ట కట్టుకోవాలి, మంచిగా నీట్గా ఉతుక్కొని బట్ట కట్టాలా, టవల్ కట్టుకోవాలా, మంచి ఖర్చు మడతలు పెట్టి కట్టుకోవాలా, లేదంటే ఇంట్లోనే కుట్టు మిషన్ ఉంటే మనమే కుట్టుకోవాలి. ఒక రెండు మూడు అరలు సన్న వేసేసి కుట్టుకోవాలి. ఎవరు కూడా గుమిగూడదు. చర్చిలలో కానీ, మజీద్లలో కానీ, గుళ్ళల్లో కానీ గుంపులు ఉండదు. ఇండ్ల దగ్గర ఉండే పూజ చేసుకోవాలా. ఒక 20 రోజులు మనం పాటిస్తే ఇది దూరం అయిపోతుంది. కరోనా మర్స్ లడ్నే కే లియే హుకూమత్ కా భర్పూర్ సాథ్ దేనే కి వదాహత్ సాబిక్ రుక్న అసెంబ్లీ కే సీతా దయాకర్ రెడ్డి నే కీ హై. ఉన్హోనే ఆజ్ తెలుగుదేశం పార్టీ కి జానిబ్ సే 3,000 మాస్క్, 2,600 సానిటైజర్స్ వనపర్తి జిల్లా కలెక్టర్ యస్మిన్ బాషా కి హవాలే కియా. సాబిక్ రుక్న అసెంబ్లీ కోతాకోట సీతా దయాకర్ రెడ్డి నే ఓహ్దేదారో సే ముషావరత్ కర్తే హుయే కహా కి ఐసే నాఘాని వక్త్ మే వో కరోనా కే ఖాతిమే కే లియే హుకూమత్ కే సాథ్ దేనే, గురబా కి మదద్ కర్నే అప్నీ ఔర్ పార్టీ కీ జానిబ్ సే బిల్కుల్ తయ్యార్ హై. ఉన్హోనే మజీద్ కహా కి ధాన్ కే కిసానో కో హుకూమత్ మదద్ ఫరాహమ్ కరే ఔర్ ధాన్ ఖరీదీ మరాకిజ్ సే భీ కిసానో కో జరాయి పైదావార్ ఖరీదనే కీ అపీల్ కీ గయి. ఉన్హోనే ఆఖర్ మే కహా కి అవామ్, గురబా, మసాకిన్ ఓ మజ్దూర్ పేషా అఫరాద్ కో మదద్ కీ జరూరత్ హో తో ఇన్కే ఇల్మ్ మే ఇస్ బాత్ కో లాయే, ఇసే ఓ ఫౌరీ పూరా కరేంగీ. ప్రోగ్రామ్ మే నాయబ్ సదర్ మునప్పా ఓ దీగర్ భీ షరీక్ థే. వనపర్తి కలెక్టరేట్ లో మా తెలుగుదేశం పార్టీ తరఫున ఏదో ఉడతా భక్తిగా శానిటైజర్స్, ఒక 2,000 శానిటైజర్స్, తర్వాత మాస్కులు ఇక్కడ ఇవ్వడం జరిగింది. చిన్న జిల్లా కాబట్టి కరోనా చాలా తక్కువనే ఉందని అన్నారు కరెక్ట్ కలెక్టర్ గారు. అది కూడా వ్యాపించకుండా మా తరఫు సహాయం ఏం చేయాలని ఈరోజు ఇక్కడ తీసుకొచ్చి ఇవ్వడం జరిగింది. కలెక్టర్ గారితో మాట్లాడి ఆమెకు అందజేయడం జరిగింది. ఇంకా ఏ హెల్ప్ కావాలన్నా కూడా తప్పక చేస్తానుకున్నాం, మమ్మల్ని అడగమని కూడా చెప్పినాం. తర్వాత ఇంకోటి ఈ మైగ్రేటెడ్ లేబర్ ఒకటి, తర్వాత ఫార్మర్స్ ఇప్పుడు ఎవరైతే చైన్లో కోస్తున్నారో వాళ్ళకి గన్ని బ్యాగ్స్ ఇవన్నీ కూడా సప్లై కరెక్ట్గా చేసి తొందరగా పంపిస్తే వాళ్ళకు కూడా ఈజీ అవుతుందన్న ఆలోచనతో ఈరోజు పెట్టడం జరిగింది. అది కూడా కలెక్టర్ గారికి చెప్పడం జరిగింది. తప్పకుండా రెండు కూడా తను చూస్తానని మాకు హామీ ఇచ్చారు. ఆమెకు కూడా ఆల్ ద బెస్ట్ చెప్తున్నాం. ఎందుకంటే జిల్లాలో కూడా కరోనా వ్యాపించకుండా చూసే దాంట్లో యంత్రాంగం అంతా కూడా చాలా బాగా పనిచేస్తుంది. కాబట్టి వాళ్ళకందరికీ కూడా ప్రజల తరఫున నేను ధన్యవాదాలు తెలుపుతూ ముందు కూడా ఇది వ్యాపించకుండా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. గద్వాల్ జిల్లే కో కరోనా సే పాక్ జిల్లా బనానే కీ అపీల్ జగలంబా గద్వాల్ జిల్లా ఇన్ఛార్జ్ ఎస్పీ అపూర్వ రావ్ నే కీ హే. ఆజ్ ఇత్వార్ కే రోజు ఉన్హోనే గద్వాల్ కే కృష్ణవేణి చౌక్ పర్ సహాఫియోం సే ఖితాబ్ కర్తే హుయే కహా కి జగలంబా గద్వాల్ జిల్లే కో కరోనా వైరస్ సే పాక్ కర్నా, జిల్లే కో పాక్ వో సాఫ్ కర్నా ముమ్కిన్ హోగా తభీ జబ్ అవామ్ ఉన్కా తావున్ కరే. కరోనా కీ వబా కే బాద్ సే ఖుసూసీ పోలీస్ దస్తే కాయమ్ కియే గయే హై ఔర్ మాకూల్ బందోబస్త్ కియా జా రహా హై. దీగర్ రియాసతోం సే ఆనే వాలే దీగర్ రియాసతోం కా సఫర్ కర్నే వాలోం సే తఫ్సీలాత్ భీ హాసిల్ కీ జా రహీ హై. ఉన్హోనే మజీద్ కహా కి 51 అఫరాద్ కి దెహలీ సే వాపసీ కే బాద్ శనాఖ్త్ కర్ లీ గయీ హై ఔర్ ఉన్హే క్వారంటైన్ కియా గయా హై, జిన్ మే 19 అఫరాద్ కి రిపోర్ట్ ముస్బిత్ ఆయీ హై. ఉన్హోనే ఆఖర్ మే కహా కి డ్రోన్ క్యామరోం కే జరియే అవామ్ కి గలీ కోచోం ఔర్ షహరాం పర్ నజర్ రఖీ జా రహీ హై. లాక్డౌన్ మే తౌసీ కీ గయీ హై ఔర్ ఉస్కీ ఖిలాఫ్ వర్జీ కర్నే వాలోం కే ఖిలాఫ్ కార్వాయీ భీ కీ జాయేగీ. ఇస్ సహాఫత్ ఇజ్లాస్ మే DSP శ్రీనివాస్ రెడ్డి ఓ దీగర్ భీ మౌజూద్ థే. కేసెస్ వచ్చాయి, దీంట్లో మెజారిటీ వాళ్ళు కూడా ట్రావెల్ హిస్టరీ ఉన్న వాళ్ళే. మిగతా వాళ్ళు కూడా వాళ్ళకి దగ్గర బంధువులు కానివ్వండి, ఫ్రెండ్స్ కానివ్వండి, వాళ్ళు మాత్రమే ఉన్నారు. సో మనము కరోనా అవుట్ బ్రేక్ రాష్ట్రంలో వచ్చినప్పటి నుంచి మనము ఇమీడియట్గా ఒక 30 స్పెషల్ టీమ్స్ ఫామ్ చేయడం జరిగింది. ఆ స్పెషల్ టీమ్స్ కూడా ఇమీడియట్గా ఫారెన్ ట్రావెలర్స్ని, అట్లే మిగతా రాష్ట్రాలకి ట్రావెల్ అయిన వాళ్ళ డీటెయిల్స్ అన్నీ కూడా మనం సేకరించాము. ఫర్ ఎగ్జాంపుల్ మనము ఢిల్లీ మీటింగ్కి ట్రావెల్ అయిన వాళ్ళు మన గద్వాల్ జిల్లాలో 51 మెంబర్స్ ఉన్నారు. వాళ్ళందరూ కూడా డిస్ట్రిక్ట్లో ఎంటర్ అయినప్పటి నుంచి ఎక్కడెక్కడ తిరిగారనేది డీటెయిల్స్ అన్నీ సేకరించడానికి లోకల్ SHOs స్పెషల్ టీమ్స్ కూడా కలిసి పనిచేస్తారు. వీళ్ళంతా కూడా ఫీల్డ్ ఇంటెలిజెన్సే కాకుండా CCTV ఫుటేజెస్ ద్వారా కూడా మనం కంప్లీట్గా వాళ్ళ ట్రాక్ అంతా కూడా తీసాము. వాళ్ళ డీటెయిల్స్ అంతా, వాళ్ళు ఎక్కడ ఏ రోజు ఎక్కడికి వెళ్ళారు, ఎవరిని కలిసారు అనే డీటెయిల్స్ అన్నీ కూడా కంప్లీట్గా సేకరించాము. ఆ డీటెయిల్స్ అన్నీ కూడా మనము కలెక్టర్ గారికి ఇవ్వడం జరిగింది.
చాలా మటుకు టెస్టులు కూడా పంపించడం జరిగింది. సో ఇప్పటి వరకు మనకున్న 19 కేసెస్లో మ్యాప్లో ప్లాట్ చేసి ఉంటే గద్వాల్ డిస్ట్రిక్ట్లో టోటల్ 6 క్లస్టర్స్ ఫామ్ అవుతున్నాయి. ఈ 6 క్లస్టర్స్ మేనేజ్ చేయడానికి మనము కంటైన్మెంట్ ఏరియా ప్లాన్ ఒకటి చేస్తున్నాము. దీంట్లో ఏంటంటే ఈ కాలనీస్ ఏవైతే పాజిటివ్ కేసెస్ అందరూ మాకు సహకరించారు చాలా మంచిగా. ఇట్లే మనం April 30 వరకు లాక్డౌన్ ఎక్స్టెండ్ అయింది కాబట్టి ప్రజలందరినీ నేను పోలీస్ డిపార్ట్మెంట్ నుంచి కోరుకుంటున్నాను, మా అందరికీ కూడా సహకరించండి, డిస్ట్రిక్ట్ అడ్మినిస్ట్రేషన్ పెట్టిన రూల్స్ అన్ని కూడా ఫాలో అవ్వండి. పెబ్బేర్ మున్సిపాలిటీ మెంబర్ సరకార్ సఫాయి అమలే మే అషియా జరూరియా కి ముఫ్త్ తక్సీమ్ తెలుగుదేశం పార్టీకి జానిబ్ సే కీ గయి. ఆజ్ పెబ్బేర్ మున్సిపాలిటీ మే బర్సరకార్ మున్సిపల్ వర్కర్స్ కో తెలుగుదేశం పార్టీ పోలెట్ బ్యూరో మెంబర్ రావుల చంద్రశేఖర్ రెడ్డి కే అహకామాత్ కే ముతాబిక్ అషియా జరూరియా పర్ ముష్తమిల్ ప్యాకెట్స్ గదాయి అజనాస్ దాల్ చావల్ తేల్ అండే ముఫ్త్ తక్సీమ్ కియే గయే. బాద్ అజాన్ కరోనా వైరస్ కి దవా కే లియే అవామ్ కే లియే రోజానా సాఫ్ సఫాయి కర్నే ఔర్ ఉన్కి సరాహనా భీ కీ గయి. ప్రోగ్రామ్ మే తెలుగుదేశం పార్టీ జిల్లా సదర్ బి రామ్లు, పెబ్బర్ సాబిక్ ఎంపీపీ సుజాత, తెలుగుదేశం పార్టీ ఖాయిదీన్ వ దీగర్ భీ మౌజూద్ థే. గుడ్లు కరోనా కి రోక్ థామ్ కే లియే హర్ ఫర్ద్ కో సానిటైజ్ కర్ లేనే ఔర్ ఎహతియాతి తదాబీర్ ఇఖ్తియార్ కర్నే కి సలాహ్ నాగర్ కర్నూల్ జిల్లా ఎస్పీ డాక్టర్ వైఎస్ ఆయిషే కర్నే కి హై. ఉన్హోనే ఆజ్ నాగర్ కర్నూల్ జిల్లా ఎస్పీ ఆఫీస్ కే బాబత్ దాఖలే పర్ సానిటైజర్ క్యాబిన్ కి తన్సీబ్ కర్వాయి. ఇంతహాయి కమ్ లాగతి సానిటైజర్ క్యాబిన్ కే లియే జిల్లా ఎస్పీ నే ఖుద్ దిల్చస్పీ లీ థీ ఔర్ డెటాల్ లిక్విడ్ కే అలావా దీగర్ కీమియాయి మురకబాత్ సే ముజయ్యన్ ఇస్ క్యాబిన్ కే జరియే జిల్లా ఎస్పీ ఆఫీస్ ఆనే వాలే హర్ ఫర్ద్ ఔర్ బిల్ఖుసూస్ పోలీస్ అమలే కి హిఫాజత్ కే లియే యే తయ్యార్ కియా గయా హై. మీరు అందరు అటు నుంచి రండి సార్. జడ్ చల్లా ముస్తకర్ పర్ అవామ్ కో మహలిక్ మర్జ్ కరోనా సే బచానే కే లియే సానిటైజ్ క్యాబిన్ కా క్యామ్ అమల్ మే లాయా గయా. జడ్ చల్లా కే కోరమ్ పేట్ కే అహమ్ షహరా పర్ కీమియాయి మురక్కబాత్ కే మహలూల్ సే ముజయ్యన్ సానిటైజ్ క్యాబిన్ కి తన్సీబ్ అమల్ మే లాయి గయి, జిస్కా ఇఫ్తితా తెలంగాణా సంగీత్ నాటక అకాడమీ బాదమి శివ కుమార్ నే అంజామ్ దియా. ప్రోగ్రామ్ మే జిల్లా పరిషత్ నాయబ్ సదర్ దొగల్ యాదవ్, బాదేపల్లి దరై కమిటీ చైర్మన్ ఓ దీగర్ భీ మౌజూద్ థే. అబ ఆఖర్ మే చల్తే చల్తే ఏక్ నజర్ ఆజ్ కీ హెడ్లైన్స్ పర్. عوام کی بہتر خدمات کے لیے ٹیلی میڈیسن کا سینٹر کا افتتاح, طبی خدمات کو اور آسان بنا دیا گیا, ریاستی وزیر بی سنواز گوڑ کا خطاب. محبوب نگر مستقر کے ریڈ زون علاقے میں ڈرون کیمرے کے ذریعے ڈس انفیکشن, ریاستی وزیر, ضلع کلکٹر و ضلع ایس پی کی شرکت. جوگلمبا گدوال ضلع کو کرونا سے پاک ضلع بنایا جائے گا, ضلع انچارج ایس پی اپورو راؤ کی اپیل. اور کرونا کے خاتمے کے لیے حکومت کا ہر ممکن ساتھ, تلگو دیشم پارٹی کی جانب سے ضلع کلکٹر کو عطیہ. اسی کے ساتھ یہ خبرنامہ یہیں پر اختتام کو پہنچتا ہے. اب دیجیے عبداللہ صدیقی کو اجازت, تب تک کے لیے دیکھتے رہیے اے این اے نیوز.